답이 없어여 내거 싫다 하얀 모래 위 너와 내가 남긴 추억들을 하루가 떠나도 내겐 치워지지 안 돼 꿈쳐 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 꿈고 내고 난 또다시 찾으러 가 하지만 이제 내 곁에 사는 사람 있는걸 새롭게 시작하고 싶어 그녀를 따라와 그녀를 따라와 꿈 Luther 그가 알죠? 운전하다가 컨트롤을 한번 딱 누른 다음에 자리 이동해서 바로 서면 되요 자깐만 할 수 있어 멋있는 음악 도ytale 저거 그 안팔해서 본 것 같습니다요. 네 제가 바람이에요. 아 꺼내놨어요. 혁준삼 이런 이빨도 남김으로도 곧 연재 가능하다던데 사실인가요? 그렇죠. 바람합니다. 시계의 아름다운 바닷가 나의 눈 속에 뭐냐고는 더 있어 하얀 내 밤에 안치련던 우리가 남게 추억들 사도가 아닌 듯 다시 내게 돌아보도록 자, 일단은 없어져서 으아! 아 맞다! 안쪽으로 죽을 수 있을까요? 어.. 워워워, 어어 안고 싶은 내 가슴 널 붙잡고 숨 내 손길 터라 널 이미 나를 근처 걸어줘 다루OMAN 3 날 봐 오늘 밤 영광스러운 구원의 얘기를 들어보시겠습니다 고맙다 하하하하하하 5개 구독 고맙습니다 1개 구독 1개 구독 잡아야 돼 허이? 이거 뭐지 가깝쪽으로 가깝쪽으로 이제 연극을 시작하겠습니다 우리 처음 만났을 때 기억나? 기억 안나? 과연이 첫째는 원샷이겠죠? 세 번째 디렉터 쥬기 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 아, 쟤. 김화와 소스에 한 잔여 저 남겨 좀 지워 또 다시 보람만에 찾아온 태종 고소한 배도 솔직한 파도마 이 날 반겨서 새하얀 너를 위해 쓸쓸히 대겸 넌 그녀의 이름 내일이면 모든 분 넌 그녀의 이름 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 강력하다 넌 그녀의 이름 넌 그녀의 이름 오늘 밤 참으로 비극적인 얘기를 들어보시겠어요 지나가는 여자들마다 손을 질러 꿈췄고 무심히 계명이 눈이 σω 다시 둘러보게 돼 또다시 오란만에 찾아올게 나은 범한 게 없고 손짓해만 파도 많이 날 봐볼도 이 판 지나면 안 돼요 이 판 지나면 안 돼요 슬슬히 퇴근 넌 그녀야 우리까지는 내일이면 모두 흔적 없이 지어진 듯 영원히 처받안는 그렇게 말없이 지키고 있겠지만 두 마냥 삶을 남기고 가는